పరిశుద్ధ గ్రంథం నుండి కొలస్సీలకు రాసిన పత్రిక 4వ అధ్యాయము 3వ వచనములో ప్రార్థన చేయుట యందు మెలకువగలిగి కృతజ్ఞత స్తుతులు చెల్లించుటలో నిలకడగా ఉండాలి అనేసి దేవుని యొక్క వాక్యం సెలవిస్తుంది. ప్రియులారా, యేసు ప్రభువారు ఈ లోకంలో జీవించినప్పుడు ఆయన మనము విసుకక ప్రార్థన చేయాలి, మాటి మాటికి ప్రార్థన చేయాలి అనేసి వాక్యంలో సెలవిచ్చి ఉన్నాడు. ప్రియులారా, మన ప్రార్థనలో స్థిరత్వము కలిగి ఉండాలి. ఎల్లవేళలా మనము ప్రార్థించే వారిగా ఉండాలి. సమయమందును అసమయమందును వాక్యాన్ని ప్రకటించి ప్రార్థన చేసుకునే వారిగా ఉండాలి. అదేవిధంగా దేవునికి ప్రతి విషయంలో కూడా కృతజ్ఞతాస్తుతులు చెల్లించాలి. మనకు దేవుని వాక్యం బాగా తెలిసినప్పుడు మనము కృతజ్ఞతాస్తుతులు చెల్లించే వారిగా కూడా ఉండాలని వాక్యం సెలవిస్తుంది. మన జీవితంలో మేలులు చేసినప్పుడు, మన కుటుంబంలో మేలులు చేసినప్పుడు, మన బిడ్డల ఎడల మేలులు చేసినప్పుడు మనము దేవునికి తప్పనిసరిగా కృతజ్ఞతాస్తుతులు చెల్లించాలని తెలియజేయచ్చు. దేవుడి వాక్యమును దీవించునుగాక. ఆమేన్.